గోడాన సదా సమాజం నేను इस पवित्र भूमि तरफ वासी ना समाज वासी ना जाति वासी ना समाज सुग्रांत वासी నేను నన్ను దిశపీసమంతో ఇదరే హరవారు కంకణం గ్రహంలాసి తయారాతారు మీకును ఆహనే గోల్డి ధర్మగురు భారీ పాండి కుమారులు जगन्माता जंगूबाई को प्राणायाम की सरे सेवा जोहार वेस्टर मंतन दादलीर नेनु पूस महाना पवित्र पूस महाना तरफ मरटो दीक्षा एचर मंतड़ी तके अंटी तोल्ले धर्मगुरु मा धर्मतगा भावैत मारटो ಅದು ವಿಚಾರತೆ ತಾಕನಯೋ ಅದು ವಿಚಾರತೆ ಮಾರ ತಾಕ್ತೆಗೆ ಪರಂಪರೆ ಭೂಮಿ ಮನಲ್ಲೇಡಿ ಮಾವ ಗೋಡ್ ಸರಾಜರ ರಾಜವಾದ ತಾಕ್ಷರ ಮಂದರಿಗೆ ಆತ ಸಿದ್ಧಾಂತ ತಯಾರಿಗಿರೋ ಧರ್ಮಗುರು ಪಾಂಡಿ ಪಾರಿ ಕುಮಾರ್ ಲಿಂಗು బస్కేత పాండి పారి కుమార్ లింగం తర్వాత సమాజానికి మనుడవరు ఆతో ధర్మగురు సర్వసండి నేను జాతి సమాజం మాట్లాడుతున్నావా మనసు వేస్తానంట ధర్మగురు భవైతే సిద్ధాంతాలకు నేను బతికి సమాజంగా ఊరు ప్రవర్తన మనను ఊరు ధర్మగురు మనను ఊరు సిద్ధాంతాలు భవైతే మంతకి అవి గుంపిసి దాక్షర మంతే ఊరు సమాజ ముడసలే మంత అవి నా ప్రవర్తనకు వారం వారం తాకంత రోజు రోజు తాకంత మహగా నేను పుష్యమాసంగా నేను ఈతల జాగ పుడతా కాబట్టి ఈతల జాగ్రత్త నేను ప్రవర్తనం వేవలు పరిస్థితి వాసేమంతా చొకొన్న వాగున నేను కాండికొని బుద్ధి బాగా వెచ్చమంటాడు పెసపెంద జాగమంతా పెసపెంద జాగ్రత్తగా నేను చూడదగే బతరోయి సోకట వాతున్న కుటుంబ తుక్కును చొకొన్న రెండు వస్తీ వెస్తగే కాండిలకు మార్గం బాంతాకనా భయ బాబం బహన్ మరట్ మానే మాయనా సమాజను పెద్దలకు బాన్ మానే మాయనా సమాజం మనోడి రీతు ధర్మ గురుకు మరట్ బాన్ మానే మాయనా ఇన్వల్ సరి వెహలే నేను మాకు జాగ సేవ కాసినంత జాగ మంతబత జాగతు నేను మరటు అది విధంగా వాడుకుంటా సరిపడు కాబట్టి వాయువు తరం ఇన్వల్ తోకున్న సరి ఆక్షర సరింగరే నాకు అనిపించమంత కాబట్టి ఖచ్చితంగా జంగుబాయిన దీక్ష వాడితే సమాజ్ శుద్రాంతగోళం సేవకుడానికి జరిగిందని సందర్భంగా వేస్తామంటాం సమాజ్లో సేవకుడు ఆశ్రమంతికు సమాజ్ శుద్రానికి ఇవ్వడానికి కైత ఆశ్రమంతి అని నీవు రోజు శుద్రాన ಅಂತ ನೀವು ವಾಸು ಕುಮಾರಿ ಅಂತ ಸಂದಿಲ್ಕೊಂಡು ತಗೊಂಡ ಬರೋಲ್ಲ ಅಂತ ನಿಮಗೆ ನಾವು ಮನಸ್ಸು వేస్తామంట దానికే పెద్దలు మంతరు నేను సంత్ సురోజ్ మహారాజ్ మంతరు సంత్ సురోజ్ మహారాజ్ మంతరు రఘు మహారాజ్ उन्हें दूसरों समाज में महाराज मंदिरों उड़ बाइक अवकाश होने से पूरे भारत देश में गंदा उगाते उड़ बाइक उगाते हैं मेरे बात बात करो मावर समाज में महाराज उन महाराज माने मास्टर से वाट उड़ दूसरा समाज महाराज उन बदल के इंदर वरना जब उन तलाक तो इतनी पूरा प्रचार की इंदर का नहीं कोना काल कराते मारे ना काम किसे से वाट ఖచ్చితంగా నేను ధర్మగురు పోరైతే మంది జాతి తమ్ముడి తొకొన్న వచన్ తొకొన్న ప్రవచన శ్రీనాథి నేను నాకు సరిపస్తారు మందరు ఖచ్చితంగా మన పేరు మాని మాకు నేను అవసరం అంత ఖచ్చితంగా ఊరుకున్న మనకు సేవకి ఇవ్వాలి అవసరం అంత ఖచ్చితంగా ఊరు యొక్క ఫలిత రావాలి అవసరం అంత ఖచ్చితంగా జాతి వాళ్ళు సమాజం వాళ్ళు సూర్య మానవులు సరిగిరే అర్థాన్ని జరిగి నాకు కరమాసరం అంత కాబట్టి నేను జంగుబాయిన దిశ మీద కోరుకోరు సంధి వాతు టీచర్ మందరికి మీరు ఖచ్చితంగా జాతి శుద్రాంతగా కళ మోహిను వాయువలికు వెళ్ళ సాగరాను నేను 20 साल కాటకి దీక్ష అది 20 साल తాయివాక్ నుండే 15 साल మొదలు దీక్ష శురు అందుకే నేను జాతి ఈ సాలిత ఇసు సమాజంలో ఈ పరిస్థితులుగా మంది మనలు నా మనసు వేస్తనంత ఇంకెగిరే ఇస్తోంత కమ్మిగా ఇంకెగిరే జాతి ఉండకుండా ఉంది ప్రతి మా సమాజంగా ఉంది బతికి సాధ్యమని జరిగితే ఆధ్యాత్మిక మార్గం మాత్రమే ఖచ్చితంగా ఆధ్యాత్మిక మార్గంన మరోసారి లాక్తాడు అస్కెన్ సమాజ్ సుబ్రహ్మణ్య సారా ఖరీదకన్ సమాజ్ సుబ్రహ్మణ్య తిరిగి సారా వాయని దగ్గర ఆధ్యాత్మిక మార్గం మందరాగా గురువుల మార్గం మందరాగా ఉంది పేరుతో నాకు సపోర్ట్ మందరాగా నేను మా సమాజన సపోర్ట్ మందరాగా మా సమాజన పేద సపోర్ట్ మందరాగా అస్కెనే చదువు అంత రోజు దండవలతో అంత ఏస్ బర్కత్ అంత అదేలాది కృష్ణ హనుమంతరావు బదలిద్దరు ప్రతితం పుణ్య సరుకునే పుణ్య
कियम लासी नडी दोस्तों जाति ता सुद्रांतु लासी नडी दोस्ती पेसी तो समाज सुधरी कियम लासी अदे लासी दीक्षा वाचर मंतों नंगिरे उन्दी सेले तेगरे 10-12 साल ना दीक्षा वाचर मंतों बती बास्के गिरे नाव सोंता नान्ना सुधरे माता नाक दंडावला पाई नाक बदल तेराई ना नीता उन दोस्ता इंदर नाव मनसा बास्के वाचरे ना जाति लासी ना दीक्षा वाचर मंतों ना जाति लासी ना को रन गोष्टी विहारलासी शक्ति दिनु ना जाति लगा ना है तकु उन्हें दहाटन कुनु ना दीक्षा वाचर तयार कीवालु ना शक्ति सिनु इंदर प्रतिसारी का अवकाश मंतों प्रतिसारी ना तीनों काम मिलाले कच्ची लगे जगह वाली इंडायरेक्ट गा नम तलवेट सोते गिरे नम कोर कुंडुवे सोते गिरे निम सेवा टीचर मंत्रा इंदर नी तोबटा अंत गिरे ना बताए कमी टीचर सेले अदे फ्रेंड नम वेले ధన్యవాదాలు టీచర్ మంత్రం కాబట్టి దాదాజీ మీరు అడిగిరే నీ జాతి రాసి నీ రోతులు రాసి నీ సమాజం రాసి ఖచ్చితంగా నేను కనుక దోస్తర్ మంత్రికి మీకు జంగుబాయి బతే కామ్ మీకు నీ జాతి దాగి చొప్పండి పొరం మీరు ಅಂತ జరిగింది సందర్భంగా వ్యక్తమంతో దాదాజీ వెళ్ళేది రఘు మంత్రి వెళ్ళే టైం గిరి एक మైతే వెళ్ళే వర్క్ మగిరి ఉండే ఉండే వెళ్ళే హే హే నా తో బతి టైం ఏకును నీకును